ఫ్రెండ్స్, వలరీ క్రియేషన్స్కి స్వాగతం. ఈరోజు మనం 4 సింపుల్ చాట్ కానీ లేదా సలాడ్ కానీ ఎలా తయారు చేయాలో చూద్దాం. దీనికోసం 1 కప్పు కారం బూందీ తీసుకోండి. ఉల్లిపాయ ముక్కలు, టమాటా ముక్కలు, కొద్దిగా చాట్ మసాలా, కొత్తిమీర తరుగు, కొంచెం కారం, కొంచెం ఉప్పు, సగం నిమ్మకాయని తీసుకోండి. కారం బూందీ తయారు చేసేటప్పుడు ఉప్పు వేసింటారు కాబట్టి కొద్దిగా మాత్రమే ఉప్పు వేయండి. కొంచెం కారం, కొంచెం చాట్ మసాలా, సన్నగా తరిగిన టమాటా ముక్కలు, కొత్తిమీర తరుగు, మీ ఇష్టాన్ని బట్టి ఎక్కువైనా తక్కువైనా ఉల్లిపాయ ముక్కలు, 1 స్పూను నెయ్యి, నిమ్మరసం వేసి అన్నీ ఒకసారి బాగా కలపండి. తర్వాత సర్వ్ చేసుకోండి. ఇది ఎంతో రుచిగా ఉంటుందండి. 2 చిన్న ఉసిరికాయల్ని తీసుకోండి. శుభ్రంగా కడిగి తడి లేకుండా ఆరబెట్టండి. 1 కప్పు ఉసిరికాయలకి 2 స్పూన్లు ఉప్పు వేయండి. సగం స్పూను కారం వేయండి. ఒకసారి అంతా బాగా కలపండి. ఒక పూటంతా అలాగే ఉంచండి. తర్వాత సర్వ్ చేయండి. ఎంత రుచిగా ఉంటుందో మీరే చూడండి. 3 పల్లీ చాట్ని ఎలా తయారు చేయాలో చూద్దాం. పచ్చిశనక్కాయల్ని తీసుకోండి. 1 గంట సేపు నానబెట్టి శుభ్రంగా కడగండి. కుక్కర్లో 1 గ్లాసు నీళ్లు పోయండి. కడిగిన శనక్కాయల్ని అందులో వేసి 2 స్పూన్లు ఉప్పు వేయండి. మూత పెట్టి 8 లేదా 10 విజిల్స్ రానివ్వండి. శనక్కాయలు దొరక్కపోతే మామూలు పల్లీలైనా నానబెట్టి ఉడికించి ఉంచవచ్చు. ఉడికిన శనక్కాయల్ని గింజలు ఒలిచి 1 కప్పు తీసుకోండి. కొంచెం టమాటా ముక్కలు, ఉల్లిపాయ ముక్కలు, చాట్ మసాలా, కొత్తిమీర తరుగు, కొంచెం ఉప్పు, కొంచెం కారం, సగం నిమ్మకాయని తీసుకోండి. పల్లీలలో ముందుగా కొంచెం ఉప్పు వేయండి. కొంచెం కారం వేయండి. కొంచెం చాట్ మసాలా, ఉల్లిపాయ ముక్కలు, కొత్తిమీర తరుగు, టమాటా ముక్కలు వేయండి. 1 స్పూను నెయ్యి వేయండి. సగం నిమ్మకాయని పిండి కలిపి సర్వ్ చేసుకోండి. ఈ చాట్లో మాత్రం ఇష్టం లేకపోతే టమాటాలు మానేయచ్చండి. 4 టమాటాలతోటి చాట్ ఎలా తయారు చేయాలో చూద్దాం. దీనికోసం 2 కప్పులు టమాటా ముక్కలు తీసుకోండి. 1 క్యారెట్ని సన్నగా తరిగి ఉంచండి. 3 స్పూన్లు వేయించి శనగపప్పు, 2 స్పూన్ల కొత్తిమీర తరుగు, 1 స్పూను పచ్చిమిర్చి ముక్కలు తీసుకోండి. 1 నిమ్మకాయని తీసుకోండి. ముందుగా టమాటా ముక్కలలో వేయించి శనగపప్పు, క్యారెట్ ముక్కలు, కొత్తిమీర, పచ్చిమిర్చి తరుగు వేయండి. కొంచెం ఉప్పు, కొంచెం కారం వేయండి. సగం నిమ్మకాయని వేయండి. ఒకసారి అంతా బాగా కలిపి సర్వ్ చేసుకోండి. ఇవి నోటికి కొత్త రుచిని ఇవ్వడమే కాకుండా ఆరోగ్యానికి కూడా చాలా మంచిదండి.